আল্লাহ, আল্লাহ, لا إله إلا أنت سبحانك إني كنت من الظالمين। আল্লাহ রে, আল্লাহ, তুঁই আঁরে বাঁচো আল্লাহ, আল্লাহ, আঁরে ইতারার আতত্তু বাঁচো আল্লাহ, আল্লাহ রে আল্লাহ, আঁই এত গইজ্জাম জীবনত, ও আল্লাহ, আঁরে আর মাইর ন হাবাইয়ো আল্লাহ। ও ফাহিম নানি, তুই আঁরে ইন কি লাগাই দিয়স, ইন কি লাগাই দিয়স, আঁরে ইতারা মারা কা মারের। ও ফাহিম নানি, তুই ইন আঁরে কি লাগাই দিয়স? বিয়ে করা মানে জ্যান্ত প্রাণে মরা, বিয়ের পরে বউ রেখে যায় না একটু। ও আল্লাহ রে, ও ফাহিম নানি, কি লাগাই দিয়স? ও ভাই, ভাই, ছাড়ছে না, ছাড়ছে না। আচ্ছা রে দা, তুই এনে করে দুঁরার কা? হনে দুঁরার দে তোরে? আঁরে হনে দুঁরার? ওই সে। কুলা বাহিনী, কুলা বাহিনী। জিন্দাবাদ, জিন্দাবাদ। কুলা বাহিনী, কুলা বাহিনী। জিন্দাবাদ, জিন্দাবাদ। নির্যাতনকারীর গালে গালে। জুতা মারো তালে তালে। কথায় কথায় তালাক দিও। তালাক কেনে দাও সারা সাইয়ম। কুলা বাহিনী এগিয়ে চলো। আমরা আছি তোমার সাথে। কুলা বাহিনী এগিয়ে চলো। আমরা আছি তোমার সাথে। ও মা রে, ইবা বলে কুলো বাহিনী। ইবা তো আঁর জামাই নয়। আঁর জামাই, দাঁত দে, দাঁত দে। ওরে বাবা, তুই মাইর হাই I. নির্যাতনকারীর গালে গালে। জুতা মারো তালে তালে। নির্যাতনকারীর গালে গালে। জুতা মারো তালে তালে। ও, ও, আঁর জামাই, আঁর জামাই। হ্যাঁ, ধর, ধর, ধর। ধর, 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 ধর। এই ধর। এই তুই আইয়ো। এই তুই আইয়ো। তাড়াতাড়ি আইয়ো। তাড়াতাড়ি আইয়ো। ধর, ধর। তাড়াতাড়ি আইয়ো। ও আল্লাহ রে, ও আল্লাহ রে। কি রে? ও হুজুর। ও হুজুর, আঁই দুঁরিদ্দে ন তো, আঁরে দুঁরাদ্দে। দুঁরাদ্দে? ও। দুঁরাদ্দে? ওই তো মাইয়াফুয়াগুনে। মাইয়াফুয়াগুনে দুঁরাদ্দে। এই, হারো, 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 হারো। এই, চুপ, চুপ, চুপ। বেকে হারো, বেকে হারো। এই, কি হারাদ্দে? আবার শুরু করো। নির্যাতনকারীর গালে গালে। জুতা মারো তালে তালে। শান্ত না, তোরা শান্ত। এইল্লা হা গইত্তে লাইগ্গো? তোরা মানুষ ইবারে কিল্লা দুঁরাইতে লাইগ্গো দেন গরি? হর মানুষ? ইতি তো মানুষ নয়, ইতি তো জানোয়ার। ইতি একজন নারী নির্যাতনকারী। নারী নির্যাতনকারী? আচ্ছা, তো তোঁয়ারা হন? আঁরা অইলাম দে কুলা বাহিনী। আর এই কুলা বাহিনীর প্রধান অইলাম দে আঁই। এগুলো অইলাম দে আঁর সদস্য। কুলা বাহিনী? কুলা বাহিনী ইবা আবার কি? ইবা অইল দে যত নির্যাতিত নারী আছে, বেক্কুনর সংগঠন। এডে যা মাইয়াফুয়া দেহন বেগ্গিন নারী নির্যাতনের শিকার। এবং এই নারী নির্যাতনের বিরুদ্ধে আঁরার অবস্থান, নারী নির্যাতন দেশত্তুন আঁরা দমন গইজ্জুম। আচ্ছা, বুঝিলাম। তুঁই এই সংগঠনর প্রধান। তুঁই এই সংগঠনর প্রধান কিল্লা অইলা? আর সংগঠন ইবা কিল্লা তুঁই গরিলা? ইয়ান আঁরে এক্কান ভাঙ্গি হঅ। উনিবেন না, উনিবেন না, আঁরার সংগঠন ইবা কিল্লা অই আর কিল্লা প্রধান অই, তাইলে উনন। মামা, তোর মাথা গরম না, মাথা উয়ারে কিন্তু। এই জুড়ে। অয়। এ আল্লাহ, তোর মাথা, আঁর মাথার উপরে দিলে তুললে। আরে মাথাল্লা মাথা লাইলে সমস্যা নাই। আচ্ছা, জুড়ে। আমা হসুনা বাজি। আঁই মদ খাই যে দুঃখে শোকে। গিয়া দি লাগা টেঙ্গান উয়ারে তুলি বাজি। টেঙ্গত ব্যথা লাগদি। টেঙ্গান উয়ারে তুলি। ও, আঁর হান নিচে আছে। আঁই কিল্লা মদ খাই ইয়ান জানন না? কিল্লাই? আঁই বিয়া গইজ্জি দে আজিয়া 20 বছরর ঊর্ধ্বে। তাই? আঁর বউ উগ্গা অইলদে হাতির মতো মাইয়াফুয়া। আচ্ছা। না বিয়াই। ইতে কি ফাঁড়া না ছল না বিয়াই তো মত? আরে ওটা ফুয়াছা ন দে রে। ফুয়াছা ন দে, এই দুঃখে। এই দুঃখে, এই অপমানে। এই অপমানে। আঁই মদ খাইছি। বাবু, আঁর তো কুলোটা বুয়ানো বাজি। মদ খাম, বাবা। বাবা, আঁই তো গান গাই ওরা তোর দুঃখে। গা। বিয়ে করা মানে জ্যান্ত প্রাণে মরা, বিয়ের আগে যায় না কিছু। ও কলজা বুয়ান আছে দে? হ্যাঁ। কলজা বুয়ানর মধ্যে আঁরে এক্কান লই যাইত পারিবি নে? যাবি দে রে বাজি, তুই দায়ার লগে গাইম। এই রে, আঁই তো একটা মদ খাইয়েরে গাইম রে। না, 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 আজ রাতে আর রাত যাত্রা শুনতে যাব না। বাবা, টাচ দে, টাচ দে। শুনেছি কলকাতার নাম করা সে নাট্য কোম্পানি। মামা, বাবা। যে পালাটি চলছে সে তার নাম যে তাসের ঘর। বুঝলে নটবর? হচ্চু না, না, তুই বাইরে তো। বাবা। এডে কিছু দেহা যার না, চা চা বাবা। চা, এই, গাত্তা এই, আর অর্ধেক আছে না, এই, এই কুয়াত আঁই ঝাঁপ দিম দে। বাবা, তুই বড়, তোর দুঃখ বড়। আঁই ছোড, আঁর দুঃখ ছোড। তোর তো হনো দুঃখ না। আছে। আঁই। তোর তো আবার কি দুঃখ রে ওটা? আঁই বিয়া গইল্যে বউ ন তাই, বেক্কুন 28 বিয়া গইজ্জি, বউ আঁর উল্টো বিয়া গরি যাই গই। আল্লাহ। দুঃখ। বুঝি তার দে, আল্লাহর ফুয়া বিয়া গইজ্জে দে, আঁরে এন্ডে না ফাটাই দিবি। তাহলে তোর বেগুন চাইব। মামা, হ্যাঁ। আঁর বউ তো আছে বেটা, আঁর তো মোবাইলে বাজার। মোবাইলে। তোর তুমি মোবাইলে কোন একটা দেখো। আরে, একদম বেড়াই টেড়াই নাই ফেলা দে। এই, আল্লাহ, হাইকে ফেলা বেগ। আল্লাহ, আল্লাহ। এটা অর্ধেক লাগছিস না? হ্যাঁ, সুখ দুঃখ আছে। হ্যাঁ। আঁর তো গলা লম্বা, আঁর তো গলা না বুঝে। বাবা, তোমারত্তুন বুলবুলিত্তুন লুট লুট লইয়া গই, আবার আইন্নাম মাল। আমার টিয়া হাবা নাই রে। টিয়া হামাই দে আঁর বউ দোলানি না। তোর মা দোলানিত্তুন লইয়া আয় যা। তোর মা দোলানি। তুই বল। হ্যাঁ। আঁই আঁর বউ দোলানিত্তুন লই যাই। তাড়াতাড়ি আইস, বুঝিস তুই আবার। এই, ন যাবি কিন্তু। আর হতা দি যাইতাম না, এত মাথা সুই হয়, যা, যা। এই না, আঁর মাথা না, তোর মাথা সুই হয়। আচ্ছা, আঁর মাথা তো এডে, ধর, আঁর মাথা তুই ধর। বাবা, তাড়াতাড়ি আয়। নেশা, নেশা, নেশা। আল্লাহ, আল্লাহ, বদমাশ, টিয়া দে কম, মাল হাসবে। নেশা। আর নেশা ধরেছে আমার। দেইক্কো নি, দোলার ফাড়া টিয়াগিন লই গিয়ে, ঘরত চইলও নাই, চইল আছে দে দুই তিন নয়। এহন কি রান্ধি ইতিরে হাবাইয়ুম, আঁই হাইয়ুম নি ইতির মারে গেলাইয়ুম। বাবা রে, বাবা রে, আল্লাহ রে আল্লাহ। কি দে? মারে মারে, মারে মারে গরি এডে কি বরকা? তুই জবাব দাও না। তোর ফাতিয়ার আনতাম যাই দি, ফাতিয়ার। আর ফাতিয়ার? তোর ফাতিয়ারি। এই, কথাবার্তা সুন্দর গরি হইস। যা। আব্দুল্লাহ, আরে টিয়া, টিয়া দে তো। বাবা, টিয়া দে তো মানে? টিয়া লই গিয়ে দে না, না। হডে টিয়া লই গিয়ে দে? হডে টিয়া লই গিয়ে দে? হালিয়া হাম গরি আইন্নে দে টিয়া এগিনে বালিশর তলে রাইক্কি, বেইন্না যাইয়েরে বাজার সদা গইজ্জুম বুলি, ইন লইয়েরে গিল্লি দে না, না। এই কি গিল্লি দে? কি গিল্লি দে? হজরত কি গিল্লি দে? গিল্লি দে তোর মরা গরনর লাই। টিয়াগুন লইয়ারে গেলাম দে তোর মরার লাই বুলিয়ারে। ওই তোরারে ভাত খাবার লাই বুলিয়ারে বাজারত গেই দে। চাইতে টিয়া নাই। টিয়া আঁর পকেটে তো হনে লই গিয়ে গই। আরে বাবা রে বাবা। এই, মিছা হতা ন হইস। তোর মুখত্তুন ইয়া একদম মরা বাস ছুড়ের দে। সর, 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 সর। আঁর মুখত্তুন কি গরের দে? আঁর মুখর মধ্যে আইজো কিছুই ন হরে। আঁর মুখর মধ্যে কিচ্ছু ন হরে। এ জুনাইয়া মাইনষর ফুয়া। জুনাইয়া মাইনষর ফুয়া। বেগ্গে হাই ফেলাইয়ে, বেগ্গে হাই ফেলাইয়ে, বেগ্গে, বেগ্গে হাই। আল্লাহ সালা হইল্লা গরের, আঁর তো টিয়া পয়সা নাই তো বাজি, চইল কিনি ন ফারি, ভাত রান্ধি ন জানি, তুই সর, সর না, সর। হডে যা দে, হডে যা দে। ভাত রান্ধন ফরিবো তো, গিলা ন ফরিবো? শোন, হ্যাঁ, আঁই ভাত খাইনি, আঁই ভাত খাইনি, আঁই তো হাই দে মদ, মদ খাই দে বেডি, মদ। এই, এই, ঘরর মধ্যে চইল আছে না? এই দুই তিনটা চইল আছিল, ইন বেক ফেলাই দিয়স দে। ইয়া কি গিলিবি, হ্যাঁ? মদ দি হাডি আর? এই, মদ দি হাডি। হ্যাঁ? আঁই মদ খাইনি, আঁর মদ দি কিল্লাই ঢালে দে? এই, তুই আরে মা! এই মারে দি বাদি। আঁই মদ খাইনি রে। আঁই শরাব খাই দে। শরাব। শরাব খাই দে বেডি। বেডি, আল্লাহ, এই যে লং, লং বাজি। এই, আর ন মারিবি। আঁই এহন যাইয়ুম। আঁই এহন মেম্বারর হাছে যাইয়ুম। তোর নামে বিচার দিয়ুম। আর এই, এই, তোর মেম্বার, তোর মেম্বার যে, এ আল্লাহ, আল্লাহ মদ খাই দি। আরে ডর লাগে। আঁই এহন মেম্বারর হাছে যাইয়ুম। অমাইনষর ফোয়া, অমাইনষর ফোয়া। জোলার ফাডা, এক্কানা বুদ্ধি দিতে গেলাম, ঘরর ভিতরে সব সময় হইজ্জে কিলিঙ্গার থাকে। ও মামা, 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 উল্টারে, উল্টারে হদ্দে, আঁই বলে ফেস লাগাইতে আইস্যি। ওডা, আঁরা তোরার মা অইলাম যে তোর মার বয়স্যা। আঁই কি তোরার ঘরর ভিতরে কি ফেস লাগাইন্যা হতা হইয়ুম না? হ্যাঁ? আবার আইস, আঁর উডানত আইস, একবারে ঝাডা দি দিম ধরিয়েনে। যত সব, আঁর ফোয়া ইবা হডে গিয়ে দে? হ্যাঁ? সাতো বাজি। জোলার ফাডা যেত্তে এত্তে মারিবো। রাস্তার হাম গইত্তে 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 আঁর আত ঠেং সব গেইয়ে গই। এরফরও তারা খালি টিয়া দঅ, টিয়া দঅ। আজিয়া যাইয়ুম মেম্বারর হাছে। বিচার দিয়ুম, হইয়ুম দিয়েনে বিচার গরিবাল্লাই। ভালা বুদ্ধি দেঅন নাই। আইস, একবার আঁর উডানত আইস। তোর মা। অ বউ, ইয়া গাল বাজাইতে বাজাইতে তুই হডে যদ্দে? হডে যাইদ্দি মানে? মেম্বারর হাছে যাইদ্দি। ও মা, মেম্বারর হাছে কিল্লাই? রিলিফর কার্ড দিবো নাকি? না, কার্ড না। হ্যাঁ? তোঁয়ারে আর তোর ফোয়ারে নোটিশ দিবো দে, নোটিশ। ও মা, আঁরে আঁর ফোয়ারে? অডি, একবার মুখ সামলে হতা হবি, একবার লডি দি বাজিয়েনে একবার গালর চাবা ভাঙি দিম ধরিয়েনে। হইলে আঁর নামে আঁর ফোয়ার নামে নোটিশ দিতে যদ্দে। আরে, কিছু ন বুঝে, একবার কিছু ন বুঝে। যেনগরি আঁরে নির্যাতন গরো, তোর ফোয়া। হালি আঁই এতক্ষণ হষ্ট গরিয়েনে, ঘরর বাজার সদা কিছু নাই। সইল তো নাই যে গিলিবা, ইনল্লা টিয়া রাইক্কে বালিশর তলে লই গিয়ে গই। বেইন্যা ফজরত এ টিয়াগিন লই যাইয়েরে মদ গিলি আইস্যে। আবার এহন আইস্যে, আইয়েরে হদ্দে, আঁর গলা ন বুঝে। তোর ফোয়ার তো বলে তোর গলা, ইবা ন বুঝে। আবার বলে টিয়া দিতাম, টিয়া নাই বলি হই, আঁরে যেতইন মারা মাইল্লো। ও মা, এ মাইজ্জে দুয়া উগ্গা মাইল্লে মাইজ্জে আরি। এতল্লা তো একবারে নাকে মুখে একবারে ফানি একবারে বেরবেরে বেরবেরে আনন ফরে দে নাকি? গলা বাইজ্জন ফরে দে নাকি? হ্যাঁ? উনো বউ, সংসার গইত্তে গেলে জামাইরা তো দুয়া তিনে কিলগুতা হা ফরে। আঁরা, আঁর হতা কি হইয়ুম অ বউ? যেত্তে শুনাই অইয়ে, এই আঁর সরি ঘরত তরর, তরর আঁরে যে মারাগা মাইজ্জে, আঁর কেঁচা আতত, আঁর কেঁচা আতত ডাইরেক্ট আঘাত গইজ্জে। মাইত্তে মাইত্তে আঁর ডাইরেক্ট ফরফরি বাইর গরি দিয়ে। তারফর নিজর ফরফরি নিজে একবারে ঢুকাই দি। তারফর তো আঁই আলাইল্লা ফারাইল্লা কেউরে বুঝাইতাম ন যাই। কিল্লাই, এবা আঁর সংসার, আঁর জামাই, আঁর জামার বন্যাই, ইন মাইনষরে বুঝাই লাভ আছে না? হত নির্যাতন সইজ্য গইজ্জি, তারফরও তো বাজি চা, সংসার গইত্তে গইত্তে ফুরা জোয়ানকির বয়সে এবা বুড়া গরি ফেলাই। আর তোরা, তোরা বউ অলরে আবার কিছু হন ন যায়, আবারে ফাঁস গরি আবারে দানা সাবর ডইল্লা ফানা ধরি ধরস। কিল্লা মারিবো? আবারে? কিল্লা মারিবো? ঘর সংসারে হনো হাজ কাম গরে না? এত কষ্ট গরি বাইরত্তুন হাজ কামাই গরি আনি, আবার তে মদও গিলিবো, আবার মারিবো। কিল্লা মারিবো? অন্যায় গরি কিল্লা মারিবো? ধর অডি, তো মাইজ্জে দে কি অইয়ে? তোর হোয়ালে, তোর হোয়ালে লেহা আছে। তোর হোয়ালে যদি লেহা ন থাইকতো, তাইলে তুই এত্তিগিন মাইর গুতা, এগিন হাইতি না? আচ্ছা বউ, চল, আঁর লগে চল। না, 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 আঁই ন যাইয়ুম। আঁই মেম্বারর হাছে বিচার দিতে যাইয়ুম। ও মা, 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 কি মেম্বারর হাছে যদ্দে? ভালা হতা, ভালা হতা গাত ন লাগে না? ভালা হতা গাত ন লাগে না? ভালা হতা, ভালা হতা, অমাইনষর ঝি, অমাইনষর ঝি, অমাইনষর ঝি। মেম্বার মারর দে না, মেম্বার, একবার গাল, একবার গাল ভাঙি দিম ধরিয়েনে। ফুত, হত বড় সাহস। আঁর নামে, আঁর ফোয়ার নামে মেম্বারর হাছে বিচার দদ্দে, বিচার দদ্দে, বিচার দদ্দে। হ্যাঁ, হ্যাঁ, যা, দেইক্কম মেম্বারে কি গরে। অমাইনষর ঝি অমানুষ। আল্লাহ রে, তোঁয়ারে দুনিয়ার মধ্যে আঁরে কিল্লাই ফাটাইলা? এতক্ষণ কষ্ট, এতক্ষণ কষ্ট সইজ্য গরিও আঁই এই সংসার তো গরি ন ফারি। না, না, আঁই বউত সইজ্য গইজ্জি। আজিয়াত্তুন আর সইজ্য গইত্তাম ন, আর সইজ্য গইত্তাম ন, আর সইজ্য গইত্তাম ন। উন্নন না আঁর কাহিনী? আচ্ছা, বুঝিলাম তোঁয়ার কাহিনী, উনিলাম। তো এহন এই বেডা ইবারে কিল্লাই দুরর? ইবারে কেল্লা দুরাইর, ইন আঁত্তুন না ফুছার গরিবান, উনন তলে ইবার কাহিনী। বাজার দিয়ান লইয়া ফরিবো। আসসালামু আলাইকুম বদ্দা। অ লেডু, সালাম নদিস, সালাম নদিস, আগে সুদর টিয়াগুন দে। আলা সুদখুর, কেন বলে সালাম নদি সুদর টিয়া দিতাম। বেইন্যা ফজরর মধ্যে দিতে কেনে সামনে অইলো। ওডো, বিড়বিড় বিড়বিড় গরি এন কি হদ্দে? না বদ্দা, ওই অনরে দেখিয়ার, মানে আজরাইল দেখি ফান লাইগ্যে তো, ইয়ে লেখনা ওই মুসিবতর দোয়া ইউনুস ফরিদ্দি। দোয়া ইউনুস? ইয়া, বদ্দা, সুদর টিয়া দি ফেলাই দেন না, 200 টিয়া দি ফেলাই দেন না, এদিনে গত ফরু। অবুক, কি হলি তুই? আঁর টিয়া অইলদে 20,000, সুদ অইলদে 2000, টিয়া দিস 200, আর 1800 টিয়া তোর হন মার নেকে দিবো দে? হ্যাঁ? হন মার নেকা কা দিতো বদ্দা? আঁই দিয়ুম এরি, এক্কানা গরি আঁর সুসময় আইলে মত্তর আঁই নইদ্দন না বদ্দা। এই, এই, হঁত্তে দিবি দি? মাঝখানে 3 মাস ধরি লটকাই রাইক্কস, তুই হইত ফারস না? হ্যাঁ? এই! আঁর টিঁয়া এহন দিবি। বদ্দা, 3 মাসর টিঁয়া অনো দি ফেলাইয়ুম। সামনে শীতর সিজন আইয়ের তো, আঁই ওই শহরত যাইয়েরে হকার মার্কেটত্তুন ওই শীতর হঅর আনিয়েরে এডে বেচিলে বেশা বেশি লাভ ফাইয়ুম। আবার বউত সময় অয় কি হইত ফারন না বদ্দা, ফাইল্লে অনে আঁরে আর 20,000 গো টিঁয়া দন। আঁই এর শীতর হঅরর গাড়ির ভিতর, বউত সময় ফকেটর ভিতর ডলার থাকে। এইল্লা যদি উগ্গা ডলার লাগি যাগই বদ্দা, তোঁয়ার মতো সুদখোরর টিঁয়া দিতে আঁত্তু বেশি দিন লাইগতো ন। এই, কি হইলি দি? আঁর মতো সুদখোর? না, সুদখোর না বদ্দা। হো, মুখর ঠেলায় বাইরে গিয়ে দে। আর হতন, তুই তো আঁরে সুদখোর হই ফেলাইয়ুস। আঁই কিন্তু সুদখোর দে, ঠিকই সুদখোর আঁই। তুই আঁরে ফরত দে না, আঁর গাড়িত্তুন টিঁয়া লই দিবি, এত্তুন টিঁয়া লই দিবি। এই, তুই আঁর টিঁয়া এহন দিবি, এহন দিবি নাকি আঁই তোর ঘরত যাইয়ুম? না বদ্দা, আঁর ঘরত ন যাইয়ো, তোঁয়ার চোখ লম্বা বদ্দা, আবার আঁর বউ এক্কা চাইবা। তুঁই ইয়া গরো নি বদ্দা, হালি এক্কান দিন সময় দও, আঁই বাজারত যাই দুইয়ান বাজার লইয়েরে এহন ঘরত আইস্যুম। এই, তুই আঁর নাম অইলদে বাবলা। আঁই বাজাইয়ুম দে কিন্তু গাবলা। এই গাবলা বাজাইলে বাজাইয়ুম দে কিন্তু তবলা। হতন? আঁই তোর হতায় আঁই কিন্তু গইলতাম ন। এহন আঁর টিঁয়া দিবি, এহন, এহন, এহন দিবি দে, এই মুহূর্তে দিবি দে। আর বাজার যর দে না, বাজার ন যাইস, আগে আঁর টিঁয়া দে। এইল্লা গরি হতা হদ্দে বদ্দা, তুই তো সীমারের বংশধর ফান ফান লাগে। এই কি হইলি তুই আঁর সীমারের বংশ? জুতা দি বাইজ্জে তোর মুখ টুক ফাড়াই ফেলাইয়ুম। এই হতন, আঁর টিঁয়া এহন লই আবি, নইলে আঁই এই ঘাঁডার দুয়ারত্তু লইত্তাম ন। তুই কি মনে গইজ্জুস দে না আঁই ভালা মানুষ? আঁই ভালা মানুষ অইলে ওডো, আঁই সুদি ন লাগাইতাম। বুইজ্জুস না? টিঁয়া এহন লই আবি। অমাইনষর ফোয়া বাবলাইয়া। টিঁয়া 20,000 দিয়ে ছোডা, টিঁয়া উনল্লা বুলি বন্ন ধরর ওডা। অমাইনষর ফোয়া। ইয়াল্লাই তো তুই বেডা, হনো হাম গরি ন, সুদি হসোডা, সুদখোর ওডা, সুদখোর এদে গুকর সমান। কি সমস্যা? তুই গিয়ো বাজারত, গাইল দর বাবলাইয়ারে, বাজারর বেগ হাইল্লা, বাজার ন আনো কা? বাবলাইয়ারে গাইল দিদ্দে ইতে সুদ খা দে ইয়াল্লাই। আঁই নইলে ঠেকাত ফরি ইতে তো টিঁয়া 20,000 লইয়্যি এরি। ইতার সুদর টিঁয়া আঁই মোটামুটি 2 মাস 3 মাস ফর ফর অল্ফ অল্ফ দি ফেলাই। ইয়া ইতে আঁরে হদ্দে এহন আঁর টিঁয়া দিবি, নইলে হদ্দে তোরে হদ্দে আঁই বাঁধি লই যাইয়ুম গই। তো বাবলাইয়ে তো সুদর টিঁয়া লইয়্যে দে, ইতার টিঁয়া ইতারে দিয়া ন ফরিবো নে? ইতার টিঁয়া ইতারে দিয়া ফরিবো, কিন্তু টিঁয়া আঁত্তু থাআ ফরিবো তো। তো টিঁয়া উন নাই কা? নাই কা মানি? আঁত্তু আবার বাইতানি কিচ্ছা কি তোঁয়ারে আবার নতুন গরি হোয়া ফরিবো, হ্যাঁ? ব্যবসা যিয়ান গরি, ইয়ানর মইধ্যে লস খাই। ব্যবসা যিয়ান গরি, ইয়ানর মইধ্যে লস খাই। ন বুঝো আক্কা বাক্কা, সূর্যর হতা গাড়ির চাক্কা। তোঁয়ারে হনে হইয়্যে ব্যবসা গরিবাল্লা? তুই ব্যবসার যোগ্য মানুষ নয়, হ্যাঁ? সারাটা জীবন দেখি দে, লস, ইক্কা যাইলে লস, ব্যবসা গইল্লে লস, ফান বেচিলে লস, বিড়ি বেচিলে লস, মুলা বেচিলে লস, তরকারি বেচিলে লস, তোর তো হালি লস। কিয়া আরো মাইনষর বানাইতে বাজার ব্যবসা ন গরে, ইতারা তো লস ন গরে। ওরে, আঁর ঘরর মইধ্যে তো ইতারার মতো এইল্লা অলক্ষী বউ নাই। হ্যাঁ, তুই অইলা তো অলক্ষী বউ। এই, খবরদার, মাথা কিন্তু এহন এতক্ষণ ঠিক আছিল। আর হইলে অলক্ষী ডাকতে বাড়ারে বাড়ারে, হন দিনর 1টা বাজে ছাড়া ঘুমত্তু উঠস না, ঘুমত্তু উঠস যে 1টা বাজে, ঘুম যস যে বেলা 6টা বাজে, কিয়া? টেনশনে, টেনশনে আঁত্তু রাতিয়া ঘুম ন আইয়্যে দে। মাথা গরম গরি কি গরর দে? এই মাইয়াফোয়া হুন্ন, মাথা গরম গরি কি গরি থাইজ্জে দে? হ্যাঁ? উল্টা ফাল্টা হতা ন হই, এহন আঁর হতা ফুনো। এহন শুধু মাথা গরম গইল্লে ন অইবো। আঁত্তু ফতিদার বাড়ি গিয়ে, আঁই বাজারে সাজারে ফঅন্ত যাই ন ফারি। ইন্দি ইক্কা গেলে ওই মোস্তফা ধরে, উন্দি গেলে শিয়াইপ্পা ধরে, ইন্দি বাবলাইয়া ধরে, আঁই মানুষ যাইয়ুম হন্দি? ইয়া, আঁই কি হইর হইতারাম ন নাই। নইলে যা ব্যবসা গইত্তো যাইয়েরে ভুল গইজ্জি দে, আঁই তো আর জুয়া খেলা হাই মদ হাইয়েরে লস ন দি। ইয়া, তুঁই যাইয়েরে, তোঁয়ার মারে যাইয়েরে বুঝা বাজা হইয়েরে, আর 20-30 হাজার গো টিঁয়া আনো গই। 20 হাজার গো টিঁয়া লই বাবলাইয়ার মুখ বেড়া মারি, আর 10 হাজার টিঁয়া দিয়েরে, আঁই চিন্তা গরি দে এবার আচারর দোয়ান দিয়ুম, বুইজ্জো না? ওই ভ্যান গাড়ি লই আচার বেইচ্চুম। আচারর দোয়ান নয়, তুই আচারর বন্দর দগই, আর সমস্যা নাই, আঁর বরত্তু আর একটুও আইন থাকতাম না। তোঁয়ার বরত্তু আইন নারিবা তো কি আঁর বরত্তু আইন থাকতাম না? হ্যাঁ? আঁর বরত্তুন তো তোঁয়ারে লইয়েরে আঁই এক করা আগি গই, আর আঁর বাফত্তুন তো টিঁয়া ফইসা কিছু নাই। তোঁয়ার বাফত্তু টিঁয়া ফইসা নাই, তো আঁর বাফে কি টিঁয়া, আঁর বরর মধ্যে কি টিঁয়া সব ইয়ান নাকি? আঁর বাফ উগ্গা দুক ধান্দা গরি হায়, ডেইলি হাম গরি হায়, আর তো আরো তিন তিন্না বইন আছে, উন আঁর বাফত্তুন চালাইতে কিয়ামত অই যার গই, যেত পারে তোমার 10 হাজার, 5 হাজার, 15 হাজার, হত না আঁর বরর মাঝে। ওরে মাইয়াফোয়ার বরত এইল্লা দিয়া ফরে, মাইয়াফোয়ার শুকর লাই মাইয়াফোয়ার বরত্তুন টিঁয়া ফইসা দিয়া ফরে। ও, আঁর বাফে মাইয়াফোয়া উয়ারে অফরাধ গরি ফেলাইয়ে। তুঁই তার ঘরর বড় জামাই। হড়ে তুঁই তারে সাহায্য সহযোগিতা গরিবা, আর এর দ্বারা লম্বা লম্বা হতা হঅ। ওরে হামাই থাকিলে ঠিকই দিতাম, জামাইর দায়িত্ব পালন গইত্তাম, ন বুঝো? কি হামাই নাই কা তুই? আঁই ন ফাইজ্জুম আঁর বরত্তু আইনতো, আঁত্তু শরম লাগে গির ফত্তিন টিঁয়া খুঁজতে। শরম লাইলে হরগান এনগরি মুখ ঢাকিয়েরে ইয়া, যাইয়েরে লই আইয়ো গই। যঅ, তুঁই যঅ তোঁয়ার বরর মধ্যে, আঁর বরত আর যাইতে দিতাম না টিঁয়াল্লা। হতা ফালতা উল্টো ফাল্টা কা হঅ, যাইতে হই যাইবা দে না। বেড়া তুই বেড়া আঁর মন টন তিতা গরি ফেলাইয়ো। তোঁয়ার ফাল্লা সংসার ন গইজ্জুম, মাথা গরম অই যাইলে এব্বারে। নাকি ইয়ত জাগাত তালাক আদ্দান দি ফেলাই হনো জানে। কি হইলি দে তুই? আঁরে তালাক দর দে, বেডারে তালাক দিবার হতা হর দে, তোরে তো তুই হাইয়ে ন ফেলাই মারলাম। তুই আর হতা ন হাই বাকি রাইক্কস যে, হ্যাঁ? আঁর যৌবন, জীবন, ভবিষ্যৎ যিন আছিল বেগ্গিন তো হাই দিয়স। এ কি হাই দি দে? এ কি হাই দে? তুই আঁরে হাই ফেলাইয়স দে। এহন যাবি দে, এহন বড় যাই। বড় যাই যাবি দে, এহন যাবি দে। কি চাই, গা জুয়াইয়ে দে কি? না, তিতা অই গিয়ে দে, আসলে তিতা অই গিয়ে দে, তোর লাই। এ বেডি, তুই তেলা না বেশি আইস্যে ফাল্লা। খবরদার কিন্তু। এই, এই, এহন যাবি দে, এহন যাবি দে, এহন যাবি দে, এহন যা, এহন যা, এহন যা, যাইয়েরে 30,000 টিয়া লই ঘর ঢুকিবি, নইলে বেডার মুখ চোখে দেখতি ন, বেডা দোয়া ফানিও ফাতি ন। বাবলাইয়া, বাবলাইয়া, মাইনষর ফুয়া সুদখোর, তোর সুদখোরর কেতা ফুইত্তাম, হ্যাঁ? কি রোজি, তুই এনগরি হাঁদর কা? আমা, কি বিয়াই দিলি আমা জানোয়াররে। আঁই এইল্লা বেডা আর জীবনত ন দেখি। আজিল্লা বেন্না টিঁয়াল্লা মারাত থাকার। টিঁয়াল্লা মারার দে? সুদি বাবলাইয়া বলে 20,000 টিঁয়া ফাইবো অনর জামাইত্তু। অনর জামাই বলে ইয়া 5-6 মাস ধরিয়েরে সুদুন দিয়ে, লাফর টিঁয়াউন দিয়া থাইক্কে, দিয়া থাইক্কে। সুদুন দিবল্লা আর টিঁয়া নাই। ইন্দি ব্যবসা দি বলে লস, শুধু লস। তোরে এই ফইয্যন্ত তো টিঁয়া হম দিয়া ন যা। ইতে টিঁয়াগিন লই যাইয়েরে কি গরের দে? আম্মা, বইও তো ন থাকে। হতন ইয়ানর ব্যবসা গরে, হতন ইয়ানর ব্যবসা গরে, ব্যবসার তো শেষ নাই। এই ফইয্যন্ত ঘরত্তুন তুই হই হইয়েরে, তোর বাফরত্তুন হইয়েরে, 7,000, 5,000, 10,000 হম টিঁয়া লই ন যস দি। তোর বিয়ের সময় তো বউত টিঁয়া হরচ অইয়ে। আম্মা, কেন গরিবান? আরো কিছু টিঁয়া দন না। শুধুমাত্র আর 20,000 গরি দিতে হন আঁর বাফরে। আর জিন্দেগিতে এই জীবনে যত বছর বাঁচি থাকি, আঁই আঁর বাফর হাছে টিঁয়াল্লা অন্তত আর ন আইস্যুম। এই চা, এই হতা তুই বারবার হইয়ুস, আর ন আইস্যুম আম্মু এবার দন, আর ন আইস্যুম আম্মা এবার দন। তোরে কিছুদিন আগেও তো 10,000 টিঁয়া লই দিলাম, টিঁয়াইন কেন গইজ্জুস দে? ঠিক মতো যদি দিন ন ফারো টিঁয়া ফইসা, তো ফুয়াছা আর উয়াইয়ো কা, এঁ? আঁরে যেদিন অইয়ে এদিন আঁরে নুন কা হাবাই ন দো, আঁরে মারি কা ন ফলো। আঁরে ইন্দি লড়াইয়া মারের, ইন্দি তোঁয়ারা অপমান গরর। আর তোঁয়ারা কি চাও, আঁই হনো রকম গিয়া গরি, নাকি মরি যাইগই নিজর ফরান নিজে। অজি, তুই মনত হষ্ট ন লইস। ঘরত তোর বইন আরো তিন্নো আছে। এগিনরে বিয়ে শাদি দন ফরিবো। টিঁয়া হউয়া আছিল, টইন হউয়া আনিয়েরে ফালাই রাইক্কি। এগিন ফইয্যন্ত লাগাই ন ফারির, মিস্তিরির টিঁয়া দিত ফাইত্তাম ন দে। এহন আঁই হডে ফাইয়ুম অজি, হ না, তুই গুসসা ন অইস অজি। না, তুই এক কাম গর না মা। তুই আঁর বাফরে যাইয়েরে বুঝাইয়েরে হ না, আঁর বাফে বুঝিবো। আঁর বাফে বুঝিবো। উগ্গো মরদ ফুয়াত্তু টিঁয়া ন থাকিলে যে হইল্লা লাগে, ইনি বাছারা কেউ ন জানে। আঁর বাফে বুঝিবো। যন না, যন। হনো রকম বুঝাইয়েরে হন গই না। আইচ্ছা অজি, তুই ন হাঁদিস, তোর বাফে হাম গইত্তো গেইয়ে, অডে বাবুইয়রে খেতত নিদে। আইয়ুক তোর বাফে, তোর বাফে আইলে আঁই অনে হইয়ুম তোর বাফে। আইবো দে আব্বা? দুইজ্জা ভাত হাইতো আইলে আইবো দে আরি। ও বউ, হত্তে বলে দুইজ্জা ভাত হাইতো আইবো, এত্তে হইবো দে। আঁই ভাত হদুন চুলার উদ্দি দি আইস্যি। উন কেনে হন জানে নাকি কুঁইরে হাই ফেলার। ইন্দি আবার অনর জামাই ফতর মধ্যে গিয়া থিয়াই থাইক্কে, দরজার মাঝে থিয়াই থাইক্কে। আঁই হত্তে যাইয়ুম এই আশায়। দেরি গইল্লে আঁর ফিডর মার এব্বরও ন লাগিবো। ও আল্লাহ, এহন আঁই কেন গইত্তাম? আইচ্ছা, ঠিক আছে, অজি, তুই বয়, এডে ঘরত মিদে। সুলতানা ইতারা হডে? ইতারা মাদ্রাসাত গেইয়ে। আইচ্ছা, তুই বয়, আঁই এক্কানা আই, তইলে, হ্যাঁ? কচুর লতি রাঁধিবো দে নাকি আজিয়া? গিয়া। কি ব্যাপার, কি অইয়ে দে? তুঁই কিল্লাই আইচ্ছো দে? আঁই এহন চা-টা হাইতাম ন। দুরু বাজি, আঁই তোঁয়ারে চা হাবাইতাম আইচ্ছি না। আঁর মাইয়া উগ্গা হাইনতে হাইনতে গিয়া অই যারগই, তুঁই এক্কানা আইয়ো। কি ব্যাপার? সুলতানারে কি মাদ্রাসাত মাইজ্জে টাইজ্জে না? দুরু বাবা, সুলতানারে মাদ্রাসাত মাইজ্জে দে ন। ফাহিম উগ্গা আইয়েরে হাঁদাহাঁদি শুরু গইজ্জে। ফাহিম? ফাহিম আবার হাঁদের দে কিল্লাই? জামাইয়ে বলে হডে ব্যবসাত লস দিয়ে, টিঁয়া লাগিবো, টিঁয়াল্লাই বুলি মাইয়ারে মারধর গরের। ব্যবসাত লস দিয়ে ইতার ব্যাপার, আঁর মাইয়ারে কিল্লাই মারধর গরিবো? আইচ্ছা, ইবা হইল্লা হতা হইলা তুই, ব্যবসাত লস দিয়ে ইতার ব্যাপার, মাইয়া ইবা তোঁয়ার ন, মাইয়া ইবারে মারার দে ইন তোঁয়ার বিষয় ন? তো ইতার যাই চাইছি বিয়ে দিতে, ব্যবসাআলা ফুয়া, ব্যবসা গরের, এহতাল্লাই ইতারে মাইয়া দি, আবার এত্তুন মাসে মাসে ইন কি শুরু গইজ্জে, আঁই তো কিছু ন বুঝির। আইচ্ছা, ব্যবসাত লস অইয়ে দে আরি। আঁই বাজি এক্কানা চলো, মাইয়াও টিঁয়া খুঁজের, টিঁয়াগিন এক্কানা জোগাড় গরি দিত ফারো নি, চলো, চাই চলো। এই বারবার আঁই টিঁয়া জোগাড় গরি দিয়ুম, বারবার মাইয়া আঁর হাছে আইবো। ইন আঁর সইজ্য না, আঁই হটিয়া বা হামাই, এই চাচা বুচা মানুষ। আইচ্ছা, ইয়ানও তো বুঝির বাজি, এহন আঁই কেন গইজ্জুম চাই ইয়ান হ। মাইয়ারে মারের বুলি মাইয়া আইয়েরে ঘরত মিদে হাঁদাহাঁদি শুরু গইজ্জে। ইয়া, কেউত্তুন চাই উধার ধার অইলে লইয়েরে দঅ না। মাইয়া ইবা বেশি হাঁদের, বেশি মাইজ্জে বলে জামাইয়ে। হাঁদিলেও বা, আঁই ফাইত্তাম ন, তুঁই যাইয়েনে চেষ্টা গরো গই। আঁই আর ন ফারির এগিন। আঁই বউত বুঝাই, আঁই আঁর মাইয়ার মুখর উদ্দি মানা গরিত ফাইত্তাম ন। যা হইবার তুঁই হঅ। তুঁই যাই বুঝো, নইলে আঁই আইর। চলো, চলো, আইয়ো, আইয়ো। মাইয়া কি বিয়া শুধু আঁই দিই দে না, আর কেউ ন দে? যত জ্বালা কি আঁর উদ্দি আইস্তো হই দে না? হত দূরি গদার বাড়ি। আব্বা, আঁই মতর আঁর লই গরম অই যার গই। তোর লই গরম ন অই হার লই গরম অইতাম? আঁর তিন তিন্নো মাইয়া, ইনর লেহাফরা হরস গরন ফরের। আর তুই আইয়স দে হালি টিঁয়ার লাই, এতাইন টিঁয়া দিয়ুম হত্তুন বাজি? যদি যেত্তে যিয়া লাগে দিত ন ফারো, তইলে তুই আঁরে বিয়াইয়ো কা, হ্যাঁ? আঁরে এক্কেবারে ন বিয়াইতা। ইয়ানে আঁর অফরাধ অইয়ে দে, তোর জামাইরে গাড়ি গাড়ি টিঁয়া দিয়ে, এতাইন টিঁয়া লই যাই গরে দে কি ইতে? ইতে কি গরে? ইতে ব্যবসা গরে হয় আঁরে। ব্যবসা গরে না জুয়া খেলে না মদ খায়, ইয়ান তো হইত ন ফারির। মদ খাইতে হনদিন ন দেখি। তবে জুয়া খেলানি এরা হইত ন ফারি। তবে দেখি দে, হনো না হনো দিন সব সময় ব্যস্ত অই থাকে, সব সময় ব্যস্ত অই থাকে। ব্যস্ত থাই, এতলা তোরে আবার ফাড়াইয়ে দে টিঁয়ার লাই। ইতে টিঁয়া ন হামাই গরে, ইয়ান আবার ব্যস্ত দেহা যায় কেন? ব্যস্ত থাইলে তো টিঁয়া হামাইতো। হ্যাঁ, কেন গইজ্জুম আব্বা? শুধু 20,000 গো টিঁয়া, এবারের মতো শেষবার, আর হনোদিন ন চাইয়ুম। আর এক টিঁয়াও দিত ফাইত্তাম ন বাজি, আর তা সামনে মাইয়া বড় অর, এগিনরেও বিয়া শাদি দন ফরিবো। তোরে এরম দিতে দিতে তাই ফরি যাইয়ুম গই, আঁই ভিক্ষার তালা লই ঘুইত্তাম, এনে টইন হতাইন আনি রাখি দে মিস্ত্রি লাগাইত ন ফারির আঁই। তোঁয়ারার হাছে আঁই হনোদিন ন আইস্যুম। ইয়া হন মুখে যাইয়েরে এই লড়াইয়ের আর তোঁয়ারা ইয়ান দেহাইয়ো। তুই দূর অই যা গই, আঁর চোগের সামনেত্তুন তোরে দেহাইলে আঁই তেজ্জে বুত্তি গইজ্জুম দে, আঁই আর ন ফারির, ইন সইজ্য নঅর। ইয়া, কি হইলা দে তুই এগিন? বরবাদ, আঁর কল তরি গিয়ে। আম্মা, আর জীবনত দেহা নাই। অজি, অজি, তুই ন যাইস না, হতা হুনি যা না। ইয়া, কি হইলা দে তুই? আল্লাহ, আল্লাহ, আঁর মাইয়ার হোয়ালত কি আছে আল্লাহ জানে। কেন গইত্তাম হনে জানে। তোঁয়ারে কি হইদ্দে? হাঁদর কা, মাইরি বাইজ্জত আ গিয়ে নাকি? এত শরীর, মাইর উগ্গা হঁত্তে দিয়ে 2 ঘন্টা আগে। মাইরি বাইজ্জত আ গিয়ে না? ইয়া, টিঁয়া আইন্নো না? টিঁয়া দঅ, টিঁয়া দঅ। আব্বার হাছে গেইলাম। আব্বা হদ্দে টিঁয়া দিত ন ফারিবো বলে। আর টিঁয়া দিতে দিতে আব্বার জীবন শেষ অই গিয়ে বলে। জীবন শেষ অই গিয়ে? তোর বাফে কি তোর লাশ কাঁধত লইয়েরে হবরত গেইল নাকি? তোর বাফর জীবন হইল্লা শেষ অইয়ে দে? হ্যাঁ, টিঁয়া দিত কেনে ফাইত্তো? হ্যাঁ, তোর বাফ জব্বইজ্জা এই ফইয্যন্ত চারগো ফাঁচ্চো মাইয়াফোয়া বিয়া দিইয়ে, মাইয়াফোন যে বিয়া দিলে ওর মইধ্যে টিঁয়া দিয়া ফরিবো, ইয়ান খিয়াল ন গরে? আবার যাইলে বলে আঁরে তেজ্য ফুতুরি গরি ফেলাইবো। তেজ্য ফুতুরি ন, তোরে তো হাবলে এবার আমি ফুরি ফেলক একবারে। হ্যাঁ, টিঁয়া যদি দিত ন ফারস দয়, হ্যাঁ, তোরে আঁই কেন গইজ্জুম আঁই হইতে ফারস না? কেন গরিবা দে? তোরে আঁই কুড়ি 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 কুড়ি, ওই মাইনষে বউত মিক্কা উয়া গরুর গোস্ত বুলি হইয়েরে বলে, ইয়া ঘোড়ার গোস্ত বেচি ফেলার, ইক্কা গোস্ত বেচি, আঁই হইয়ুম দে ইবা আঁর গাইন গরুর গোস্ত, আঁই হইয়েরে তোর গোস্ত বেচিম দে। ও বাফলে, এ বাফলে, এ বাফ, আঁই হনে যাইয়ুম। ওমা, তুই যেইল্লা গরি, যেইল্লা গরি হইলজা সব বাইর গরি হাঁদর, আঁত্তু মনে অদ্দে তো তোর হইলজা এহন গলা দি বাইর অই যাইবো। আর তো আফন জনরে হলিজাত আঘাত দিয়ে, না হাইন্দম না তাই। হলিজাত আঘাত দিয়ে, না হাইন্দম না তাই। এ তোর এইল্লা নাক কাঁদানির হারনে, এই চা, যে বেডা অলর বেডি অলে নাক কাঁদে, এই বেডা অলর হনো উন্নতি নয়। তোর নাক কাঁদানির হারনে আঁর উন্নতি ন অদ্দে। ওরে নাই, আঁত্তু তো বড় ঘর আরাম অই গিয়ে, তোঁয়ার হাছে রাখো। কি বড় ঘর আরাম অই গিয়ে? আঁর হাছে রাখো। কি সুন্দর সুন্দর কিচ্ছা হর। এত হতা ন জানি, তোরে হইয়ি দে কিস্ত ল, কিস্ত ল। তুই দুয়া তিন্না কিস্ত লই দিয়স, ইয়ার ফরে তুই আঁরে আর কিস্ত লই দিয়স না, কিস্ত লই ন ফারস। ওডি, কিস্তর অফিসার অল আইয়ে দে। দুয়া তিন্না, দুয়া তিন্না কিস্ত আঁই লই দিয়ে দে না তোঁয়ারে। হ্যাঁ, লই দিয়স তো, ইয়ার ফরে তুই আর তোরে কিস্ত দিয়ে না, হ্যাঁ? তুই কিস্ত কেল্লা দিবো? সপ্তাহে 1200 টিঁয়া দিয়া ফরে কিস্ত। তুই উন ন দিয়েরে, হইল্লা হইল্লা অপমান গরো আরো আঁরে। কিয়া? এ কিস্তর অফিসার আইলে, ইতার লই এক্কা রং ঢং গরি হতা হইলে, ইতার সাম্মে দি এক্কানা গরি, ওই, হঅরগান এক্কা এদ্দুর নিচে গরি রাখিয়েরে যদি এক্কা হতা হইলে, ইতে তো আঁত্তু আর কিস্তর টিঁয়া ন তোয়াইতো। তুই তো ফরজগার, তোত্তুন তো বেহেস্ত যা ফরিবো, তুই তো ইতার লই ওই অগ্গালা হতা ন হস ওডি। তওবা, তওবা, তুই আঁর আফন জামাই নে, কেনগরি এইল্লা বিশ্রী হতা হইত্তারো? এ তোর হাঁদানি আঁত্তু আর ফুইনতে মনে হর নি? তুই ইয়া তোর বাফত্তু টিঁয়া ন দে, তুই এক কাম গর, তোর চাচার হাছে যা। কি? হ্যাঁ, তোর চাচার হাছে যা, তোর চাচা মোর্শেদে কিন্তু এহন ভালা টিঁয়া হামার, বিয়া জাগার দালালি গরের দে, আঁই ফুনির দে বউত ভালা টিঁয়া হামার। আঁর মোর্শেদ চাচা গনগরি কিপটা, ও গো চা, মাই মাইনষরে ন হাবাইস, আঁরে টিঁয়া দিবো নে। ওরে ভাইজি, এরে মারির হইলে চাচা টিঁয়া বাইর গরিবো। এহন যা। চাচা, ইতে হনো চাচাও নয়। চাচার ফরিচয় আঁরা ইতারে ন দি। এ মুর্শিদা, আঁর বাপ মানুষ ন মারে দে। ন যাবি এহন? তুই যাইয়েরে ইতার ঘরর সামনে যাইয়েরে এইল্লা গরি হান গই, হাঁদিলে রুহ ঘামি যাইবোই। ফরান যাইলে আঁই আঁর মুর্শিদ চাচারে ন যাইয়ুম। ন যাবি? না। তোরে তো আবার দিয়া ফরিবো। আবার দিলে আবার হাইয়ুম, তও ন যাইয়ুম। কি হইলি তুই? তুই দুনিয়া না ফেলাইয়ুম। এই বেডি হনো হামর বেডি ন, হ্যাঁ? কি বেডি উগ্গো বিয়া গইল্লাম, জীবন সহ মেডি অই গিয়ে আঁর। অমাইনষর জাত। ও আলার ফুয়ালা, ফাড়া, তুই তো বেডি, বেডি এই জীবনত আর ন দেখিবি। কেন? সোনার নান বেডিরে মাইজ্জস যেন। তোর বিচার আল্লায়ে গরিবো, তোর বিচার। তোর বিচার আল্লায়ে গরিবো। আল্লার গজব ফরিবো। আঁই, আঁই সুখে যিক্কা ফথ দেখি, ইক্কা যাইয়ুম গই। এই চ ভাবি। হ্যাঁ। তোঁয়ারে আঁই যেডে লই গেই, খুব ভালা এক্কান জাগা। ইবার নাম অইলদে কি জানো? কুলা বাহিনী। তোঁয়ার জামাইয়ে যে তোঁয়ারে মারে, ইন লই এব্বের হনো টেনশন ন গরিবা। অ বোন, বেশি মারে আঁরে, বেশি মারে। হালি আজি আজি নইতে তুঁই চাইবা দে, কুলা বাহিনী যহন হামলা গরিবো, তোঁয়ার জামাই দেইবা এব্বের গাছর মতো সুজা অই গিয়ে গই। তহন বুঝিবা তোঁয়ার হতা উডিবো আর বইবো। ভালা অইবো বোন। চিন্তা ন গরিবা। ও ভাবি, এনগরি হাইন্নে হাইন্নে হডে যাইতা লাইগ্গো দে? ন হাঁদি কেনগরি যুম? কুয়ালার ফট হারাপ। হ্যাঁ, ভাবি, কি ফুয়ালর ফট হারাপ? তুঁই এত সুন্দর উগ্গো মাইয়াফুয়া, ফুয়ালর ফট কা হারাপ অইতো? ও বোন, এই শরীল কি ভিটামিন হাইয়েরে অইয়ে নাকি? ইন জামাইর গুতা হাইয়েরে অইয়ে দে, জামাইর দুখতে দুখতে আঁরে আগাগুড়া ফুলাই ফেলাইয়ে দে। মাইনষে মনে গরে দে আঁই ভিটামিন হাইয়েরে মুটা অইয়ি। হ্যাঁ ভাবি, ন হাইন্দো, তুঁই আঁরার সংগঠনর লগে যোগ অ, দেইবা দে তোঁয়ার জামাই সোজা সোজা অই গিয়ে গই। সংগঠন মানে? তোঁয়ারার সংগঠনর মাঝে কি কিস্তি দে নে? কিস্তি নয়, কিস্তি নয়। ইবা অইলদে নারী নির্যাতনর বিরোধী সংগঠন। আঁই নারী নির্যাতন বিরোধী সংগঠনর মধ্যে যাইয়েরে যুক্ত অইয়ুম, লড়াই আঁরে ধরিয়েরে আবারও দুখিবো। এইল্লা একবার আঁর লই অইল। আঁই হইজ্জা বাজিয়েরে ঘরত গেইলাম গই। লড়াইয়েরে ঘরত যাইয়েরে শমশু চেয়ারম্যানরে বিচার দিলাম। শমশু চেয়ারম্যান যেত্তে লড়াইয়েরে ডাইক্কে, লড়াইয়ে শমশু চেয়ারম্যানর ঢাহাদি যাইয়েরে যে হাঁদা হাইন্দে, মনে অইয়ে দে পৃথিবীর সমস্ত দুষ বেগ্গিন আঁর, ইতিন নিরঅফরাধ। শমশু চেয়ারম্যানে হদ্দে, অডি, এইল্লা সহজ সরল বেডারে মাইনষে হষ্ট দে নে, এহন ইতা সংসার গরিবি দে, এইল্লা হইয়েরে আঁরে দিয়ে, আঁই গিয়ি লড়াইয়েরে রে, লড়াইয়ে আঁরে যে মারা মাইজ্জে, আঁই যিবা মাসর 5 তারিখ অইতাম, ইবা 15 দিনর ভিতরে অই গিয়ে গই। এই সুযোগ আর ফাইতো নয় ভাবি, তোঁয়ারে দুখিবেল্লা। আঁরার ফধান যিবা আছে, ইবার লই তোঁয়ার লই ফরিচয় গরাই দিয়ুম, আর যা বিচ্ছেদর হতা, ইবারে খুলি হইবা, দেহিবা দে তোঁয়ার জামাই ফুরা সুজা অই গিয়ে, তোঁয়ারে আজ এক সালাম দিবো, সন্ধ্যা এক সালাম দিবো, শুধু তোঁয়ারে ম্যাডাম হই হই চলিবো দে। ঠিক আছে ভাবি, চলুন তইলে। চলো, আয়। প্রিয় মা ও বইনঅল, এই কুলা বাহিনীর ফক্কত্তুন তোঁয়ারা বেক্কুনরে সুস্বাগতম। তোঁয়ারা এই কুলা বাহিনীর সংগঠনর লগে যুক্ত অইয়ো দে, ইয়ান আঁই আন্তরিকভাবে তোঁয়ারার প্রতি কৃতজ্ঞতা স্বীকার গরি। ধন্যবাদ যে তোঁয়ারা নিজে স্বপ্রণীত অই, হ্যাঁ, তোঁয়ারা যে নির্যাতিত অইয়ো, ইয়ানল্লা বুলি যে সংগঠনত যুক্ত অইয়ো, ইয়ানল্লা তোঁয়ারারে সাবাসি জানান দরহার। আফা, আঁরার এই সংগঠনর কার্যক্রম কি? বাহ, খুব সুন্দর প্রশ্ন। আঁর এই সংগঠনর কার্যক্রম সম্পর্কে তোঁয়ারা কম বেশি বেক্কুনে জানো, কিন্তু তারপরও আঁই আরেকবার হই, আজিয়া বাংলার আনাচে কানাচে নারী নির্যাতনকারী বাড়ি গিয়ে, শুধু বাইজ্জে দে নয়, নারী এহন চারিমিক্কা যে কোনো জাগার মধ্যে এহন নিরাপত্তাহীনতায় ভুগত। যেমন ধরো, এগ্গো ফুয়া এই বউরে ফুসাই ফাসাই সুন্দর গরি কিস্তি লইবো, যেই কিস্তিআলা এই কিস্তি তোয়াইবো, বউ যাইবো জামাইর হাছে, তহন জামাই কি গরিবো? কিস্তি দিত ন ফাইল্লে বউরে ধরি কুদিবো, মারিবো। বাজারে সাজারে এডে যাইয়েরে বিভিন্ন জনর হাছে যাইয়েরে লাথি উষ্টা খাই আইবো, এডে তো আর বাহাদুরি দেহাই ন ফারিবো। বাহাদুরি হডে দেহাইবো? ঘরর বউর হাছে। আইয়েরে ঘরর বউরে মারাত ধরিবো। জুয়া খেলা। জুয়া খেলা, মোবাইলর মধ্যে জুয়া খেলি টিয়া হারাই ফেলাইবো, দোষ হার? বউয়ের, বউ বলে অলক্ষী, এডে বউরে অত্যাচার গরিবো। আর এই যৌতুক, এই যৌতুক অইলদে আঁরাল্লাই মহাব্যাধি, ইবার হতা আর কি হইয়ুম? কি আরে বেডা, তুই বিয়া গইজ্জস, তোর বউ অইলদে তোল্লাই বিনোদন কেন্দ্র, হত রইম আঁরা সার্ভিস দি, তইলে তুই তারফর ইবার উদ্দি কিল্লাই অত্যাচার গরর? ঠিক, ঠিক, ঠিক। এই করোনার সময় যহন চারিমিক্কা যাওয়া বন্ধ, তহন আঁরা বউঝি অক্কলই তো তোরার একমাত্র বিনোদন কেন্দ্র আছিলাম। তোরা ইন কেনে ভুলি যস? ইন ভুলি আবার ঠিক ঠিক এই অত্যাচার। কিন্তু আঁই চিন্তা গইজ্জি আর ন, আর অইতো নয় অত্যাচার। বাংলার ভিতরে, বাংলার বুকত প্রত্যেক মাইফুয়া অক্কলত্তুন এহন সাহসী অন ফরিবো। এই সংগঠনর সদস্য অন ফরিবো। যৌতুক আর নির্যাতনর বিরুদ্ধে থিয়াই যন ফরিবো। ঠিক, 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 আফা ঠিক হইয়ন, ঠিক হইয়ন। আর একখান উদ্দেশ্য, এই 64টা জেলায় প্রত্যেকটা ইউনিয়ন শাখার মধ্যে আঁরার এই কুলা বাহিনীর এক এক সংগঠনর শাখা থাকিবো। ঠিক, ঠিক, ঠিক। এবং যেড়েই নারী নির্যাতন, এড়েই হামলা। নির্যাতনকারীর আর কোনোভাবেই রক্ষা নাই। নাই, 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 নাই। এহন সাহস বাড়াই চলন ফরিবো। ঠিক আছে। বাবা, ঠিক, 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 ঠিক। আঁই চাই বাংলাদেশের বৃহৎ বাহিনী অইবো এই কুলা বাহিনী। আসসালামু আলাইকুম আফা। আরে, আঁর কুলা বাহিনীর খেলোয়াড় সম্পাদক প্রিয়া খাতুন, তোর আবার কি সমস্যা? আঁর সমস্যা ন তে, আঁর ভাবি ইবার সমস্যা। মানে ইবা এত নির্যাতন ন দেবে, বুঝাই ন ফারলাম, তাত্তু ফুছার গরন না। আহা, নির্যাতন মানেই তো আঁর জ্বালাতন। কি নির্যাতন? কিসের নির্যাতন? আহা, প্রচুর নির্যাতন। বেশি হষ্ট দিয়ে হালার ফোয়ালা আঁরে। আঁত্তু বেডা যাই গিয়ে দুঃখে। টিঁয়াল্লা বুলি, টিঁয়াল্লা বুলি তারে যে মারা মাইজ্জে। হালি হদ্দে বরত্তু টিঁয়া আনি দে, হালি হদ্দে তোর চেয়ারা চাইয়েরে হনো মিক্কা গেলে আঁর সাত নয়। আঁই ঠেং চিবিতে গেলে আঁর আত বলে দর হইচ্ছা, দর হইচ্ছা। আঁই বাল্লা দিতে গেলে আঁর বাথরুম বলে ফুডন না নরম গিয়ে। মানে যিক্কা যাই ইক্কা শুধু আঁরে নির্যাতন গরেদ্দে। বরত্তু টিঁয়া আইনতে আইনতে, দিতে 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 আঁর বাপ ফরি গিয়ে, ফরি গিয়ে। তও এই ফাড়ার মন ভরাই ন ফাইল্লাম। শেষমেশ বরত্তু তেজ্য ফুত্রি গরি দিয়ে। আহারে, মাইফুয়া ইবা হত নির্যাতনর শিকার অইয়া। নির্যাতিত নমুনা আইজো কি দেইক্কো না আফা? ইন্দি চঅ না, আগাগুড়া টেমা গরি দিয়ে। নইলে এডেও চঅ না। দেহান ফইত্তো ন, আঁই জানি, মরদ ফোয়ালে বেশি মারে দে এই জাগার মধ্যে, তো হনিক্কা দেহাই ন ফারে ফান। মাইফুয়া ইবার নির্যাতন দেইক্কো না, নির্যাতনকারী হনো ফরিচয় নাই। হ্যাঁ, নির্যাতনকারীর কোনো ফরিচয় নাই। মাইফুয়া ইবার হতা উনি আঁর বেক আগাগুড়া ঘামি গিয়ে, আঁর রুহ ঘামি গিয়ে। ইবার উদ্দি হামলা গইজ্জে দে না, মনে হদ্দে ইবা হামলা ইবা আঁর উদ্দি গইজ্জে। আঁর জামাই তোর উদ্দি হামলা গইজ্জে? গগ্গরি লুইচ্চা। আহা, না, না, না। হারো জামাই, তোঁয়ার জামাই, আঁর জামাই বলতে কোনো হতা নাই। জামাইর গোত্র একটাই। জামাইর ফরিচয় উগ্গুয়াই, বুইজ্জো না? উনো, যেডে নির্যাতন, এডেই মনে গরো হামলা। মাইফুয়া ইবার হতা উনি মনে হদ্দে আঁরাত্তু এহনই যন ফরিবো। এই মুহূর্তে যাইয়েরে এই নির্যাতনকারীরে ধরা ফরিবো। কুলা বাহিনী, এগিয়ে চলো। আমরা আছি তোমার সাথে। নির্যাতনকারীর গালে গালে জুতা মারো তালে তালে। নির্যাতনকারীর গালে গালে জুতা মারো তালে তালে। কথায় কথায় তালাক দিয়ুম। তালাক কেনে দঅ সারা চাইয়ুম। নির্যাতনকারীর গালে গালে জুতা মারো তালে তালে। হতায় হতায় তালাক দিয়ুম। এইবার অনে হঅন হুজুর, এই বেডারে ন দুঁরাইয়েরে হন বেডারে দুঁরাইয়ুম? আচ্ছা, বুঝিলাম, এই মানুষ্যুয়া খুব জঘন্য অপরাধ গইজ্জে। তাই আঁই বুঝি ফাই, তোঁয়ারা খুব নির্যাতিত অইয়্যো। জি। তোঁয়ারার কারণে আঁই বুঝি ফাইলাম। কিন্তু মাঝি অল, তোঁয়ারা যে হামগান গইত্তা লাইগ্যো, তোঁয়ারা তো ভুল গইত্তা লাইগ্যো। এগিন তো এদে তোঁয়ারার কিয়ামতর আলামত। তোঁয়ারা মাইয়াফোয়া মানুষ, তোঁয়ারা ফর্দা ফশিত থাইবা, ঘর দুয়ারে থাইবা। এহন নারী নির্যাতন আঁরার ধর্মর ভিতরে হারাম, ইবা নিষেধ। নারীর গাত আত তুলি থাইত্তো ন, নারীরে সম্মান গরন ফরিবো। আঁই তোঁয়ারারে হতা দিলাম, তোঁয়ারার এই দায়িত্ব আঁই নিজে লই লইলাম। আঁই ফত্যেকটা ওয়াজ নসিহতর ভিতরে তোঁয়ারার এই নারী নির্যাতন বিষয় ইবা তুলি ধইজ্জুম। প্রয়োজন অইলে আঁই আঁরার সমাজর ভিতরে গণ্যমান্য ব্যক্তি অক্কল লই তোঁয়ারার এই বিষয় লইয়েরে আঁই আইনগতভাবে কি গরন যায়, আঁই এসব ব্যবস্থা গইজ্জুম। কিন্তু ও মাঝি অল, তোঁয়ারা তোঁয়ারার মতো গরি, তোঁয়ারা আবার তোঁয়ারার ঘরত ফিরি যঅ গই। ঠিক আছে হুজুর, অনরার মতো হুজুর যদি আঁরা নারী নির্যাতনর বিরুদ্ধে থিয়ন দে অয় এবং আঁরার পক্ষে থাকন দে অয়, তাইলে আঁরাত্তুন আর কিয়ামতর আলামতও আনা ফরের। আঁরা আঁরার ঘরত ফিরি যাইয়ুম।